อ่าเราหนึ่งเศรษฐกิจเนี่ยนาก่อนยัยได้ปีปอนมาภัยใบนี่คือเศรษฐกิจระบาดปอรอดขมายคือทะเลจอกคลังจริงสมัยโควิดกาโควิดกีธาอังเลยฮอนแซนกีอังเลยธาโควิดนะถึงจังเศรษฐกิจยังทะเลนั่งโดยสาโควิดอ่าเราอดโควิดพ้องเศรษฐกิจปัจจัยปอรอดกันแต่หยับหลังหยับหลังอาการตะเวตันนี้โดยสาเมดึกน้อมลองงงคล้าเมดึกน้อมอดเมียนเศรษฐกิจเมดึกน้อมได้หึงซาเมดึกนอมขมายกับหอมอบอดได้ตรงเจ็ดไอ้กราวปีกราบลุนบังกราสมลดเจกับเรียมกับไฮน์ปนั้นเอาเมจใจเต้นะจังใจแต่ใจตัวสัมปัตคณีใจใจแต่ใจเกโดนตาเยอะตบมพลานกับปนั้นเอาเรายังมือเคยฮุนแซนเธอไอ้ขลังตั้งปีฮุนแซนแล้วฮุนมาแนทเคยเธอไอ้กาลังมาเลี้ยมเก๋ก่อนในเกลามาเลี้ยมเกไปจอดสัมไรสังบานเลี้ยมมองนะเกจอดสัมไรสังគេជួយប្រជាពលរដ្ឋគេណាគេជួយកសិករគេចាប់ដើមធ្វើកិច្ចការមកអាឯងនេះបានឡើងភ្លាមតាណាគេដែរចែកគិតតែពីរឿងចែកទ្រព្យគិតពីរឿងចែកអំណាចចែកគិតតែពីរឿងពិភាក្សាគ្នាតើត្រូវស្រង់ដើមយ៉ាងម៉េចណាក្រោយពីដើរចែកណយចែកណយចំណាយចែកណយឥឡូវនេះពិភាក្សាគ្នាតើឯងត្រូវបានតំណែងអីណាឯងទៅយកតំណែងអីដើម្បីយកទៅបង្កើបលុយយកឲ្យអញណាបើតែប៉ុណ្្នឹងណាអត់ឃើញអីជឿនលឿនទាំងហ្នឹងណាបើមនុស្សគាត់នាយករដ្ឋមន្ត្រីគាត់តែគេឡើងភ្លាមគេដឹងភ្លាមបាត់បើនាយករដ្ឋមន្ត្រីមានកំណើតគាត់តែឡើងភ្លាមដឹងភ្លាមសង្ខេបគាត់តែគេឡើងបានមួយថ្ងៃពីរថ្ងៃគេដឹងមកប្រកាសឲ្យប្រជាពលរដ្ឋគេសុវ័យចិត្តឌឺហ្មងណាប្រជាពលរដ្ឋគេអបអរសាទរណាថ្លៃសាំងចោះថោកអីរឿងទីផ្សារអីតំណែងចោះថោកគេសັບផ្ដើមសុខចិត្តណាគាត់ណដោនយោរដ្ឋមន្ត្រីភ្លាមអាយើងអត់ដោមិនឥឡូវយើងអត់ដោអាហ្នឹងហើយអាលទ្ធផលដែលយើងចង់បានកម្បាចង់បានសឡុយចង់បានវិជែងយើងផ្លេចគិតណាយើងអត់បានចូលរួមទាំងអស់គ្នាយើងអត់ស្ដាប់អ្នកប្រឆាំងទៅជឿហ៊ុនសែនជឿហ៊ុនសែនលួងលោមលេចកើតអូខ្លះខ្ញុំឃើញបងប្អូនយើងខ្លះគេតោមវគេឃើញមានសកម្មជនអមថាអើគេខាងគណៈបព្វជិជនទៅចុះណាពីមុនណាគេបំរើគណៈបព្វជិជនស្រាប់តែកូននឹងមកចូលគណៈបព្វភ្លឹងទៀនណាគេទៅអង្វគេទៅនិយាយលួងលោមថាមិនទៅធ្វើទៅបំផ្លាញគេតយុអើអីចឹងណានឹងគេតយុអើនឹងធ្វើអីនេះគណៈបព្វជិជនគេទៅនិយាយលួងលោមឲ្យយុវជនដែលជាកូនរបស់អ៊ូនឹងហើយអ៊ូគាត់អ៊ូរបស់គាត់នៅស្ងៀមគាត់មិនមាន់កោទេព្រោះគាត់មើលឃើញថារបបនឹងវាអត់ទៅមុខអញ្ចឹងគាត់ទុកឲ្យកូនគាត់ធ្វើនយោបាយជាមួយនឹងប្រឆាំងម្ដងហើយគេទៅនិយាយអូចេះចោះគំរាមកំហែងផងអ៊ូនេះខ្លាចចេះចោះឡើងអាចដកស្រែដកដីអីចោះឡើងទៅឡើងណាដល់ពេលយុវជនយើងមួយចំនួនគាត់ចាញ់សម្លុតចាញ់គំរាមកំហែងរបស់ពួកមន្ត្រីអស់ហ្នឹងក៏នៅស្ងៀមទៅលេងហ៊ានចូលប្រឡូកប្រជែងជាមួយនឹងគណៈបកប្រឆាំងឥឡូវនេះលទ្ធផលបានអីឥឡូវនេះលទ្ធផលបានអីគេនោះគេចាប់ផ្ដើមយុទ្ធនាការជួយប្រជាពលរដ្ឋគេណាគេចែកលុយចែកអីគេជួយដល់អ្នកក្រីក្រណាភ្លាមតែម្ដងសុខថៃគឺគេចេញគាត់គេជាប់ភ្លាមធ្វើភ្លាមហ្មងបាទហើយដល់យើងអត់មានអីសោះណាយូរណាស់ហើយឃើញហ៊ុនសែនហ៊ុនម៉ាណែតកាន់តាំងពីប្រកាសកាន់តំណែងជានាយករដ្ឋមន្ត្រីមកអត់ឃើញធ្វើទីងមោងអីក្រៅពីចែកទ្រព្យនេះទេបាទអានឹងខ្ញុំចូលជន់បើកឆាកដើម្បីឲ្យបងប្អូនជនជាតិយើងទាំងអស់គ្នាត្រូវយល់ការផ្លាស់ប្ដូរមិនមែនជារឿងអាក្រក់ទេណាបងប្អូនការផ្លាស់ប្ដូររបបគឺជារឿងល្អបំផុតកាន់តែផ្លាស់កាន់តែច្រើនកាន់តែល្អអត់មែនថាអូផ្លាស់ប្ដូរគណៈបកនៅរអ្នកដឹកនាំផ្សេងគ្នាទៅប្រទេសនេះវាមិនវាអត់ទេណាវាត្រូវការការផ្លាស់ប្ដូរដើម្បីបើសិនជាគណៈបកមួយឈ្នះឆ្នោតហើយបើយើងមើលឃើញថាមិនល្អគណៈបកនឹងដឹកនាំទៅសេដ្ឋកិច្ចយើងជាពិសេសប្រជាពលរដ្ឋយើងមិនមានសេដ្ឋកិច្ចមិនល្អអាហ្នឹងយើងត្រូវតែដូរហើយមិនអាចឲ្យដឹកនាំដដែលបកពួកដដែលទោះបីជាគណៈបកនឹងល្អប៉ុណ្ណាក៏ដោយក៏ប៉ុន្តែរយៈពេល10ឆ្នាំក៏គេត្រូវតែដូរដែរគេអត់អាចទុកឲ្យគណៈបកនឹងដឹកនាំអំពើពុករលួយដូចជាគណៈបកប្រជាជនយើងបាច់និយាយទេវាសូម្បីតែគ្រឹះសូម្បីតែប្រព័ន្ធដឹកនាំនឹងវាជាប្រព័ន្ធពុករលួយដល់មហាពុករលួយហើយវាមិនអាចកែឲ្យទៅជាល្អបានទេព្រោះបកគេពួកគេក្រុមគេចឹងហើយបណ្ដាញរបស់គេនឹងគឺគេចែកគ្នាចែកទ្រព្យសម្បត្តិគ្នាប្រជាពលរដ្ឋគេដែរគេខ្វល់ហើយ
ปเชื่อบรอดเกี่ยวกับควาลิตี้ระบบมวยได้ดักนอมดอยเมดักนอมแต่เหมือนแมนจีการเชื่อเรื่องระบบเชื่อบรอดคือเมดักนอมแบบนั้นคืออัตมเราจัดไปเชื่อบรอดเกี่ยวกับเราจัดแต่ปุ่มมุนตรีเตียงอ้อได้เมียนเมียนนั้นดำไปเอาปุ่มมุนตรีนั้นจ่อเต้ากับเรียมกับไฮเชื่อบรอดดำบ้านปานทำไรชนะมาเตียนเกทเวอร์จะตัดสานี่ระบบปุ่มได้ขาดแล้วช่วงนี้ยี่อัมพีประเทศรัสเซียเข้มโจลดอลประเทศบัตขังกราวติดแบบเปียกปอนหนึ่งอันตรายชีพยังเคยท่าลูกปูตินคือบานสำหรับบ่าติเฮนซีชนูลชมวกอดชมวกลูกไอ้เจ๊พลิกบ่าพลิกชมวกไอ้ปันได้กอดคือเจติเฮนซีชนูลได้เธอรับประหาเธอรับประหาบานบันติดบ่าลูกปูตินรถเจนบีกรองมาเปล่าหนึ่งตัวน่าเฮยก็ปุ่มรายการกิจเจริญลงนะกิธาปูตินก็ตะลุงลมเมตอบนั่งทาเอาจูรวมจูบวยหนึ่งปูตินเป็นโดยกาปีสมัยทำไมกับหอมจังโดยสมัยมนฮุนเซนทาเอาอย่างน่าจอกโจรมือก่อนนั่นคือก่อนเอาอำนาจเอาเลยเอากะนั่นโดยขี้จังปูตินโดยขี้จังนะลุงลมมนตรีแต่เฮียนซีชนูนั้นท่าเอาโจจะมวยรถไทยบาลวิ่งตื้อนะชอบเธอรถปะฮาเธอไอ้เต้เฮ้ยก้อนนั่งใจนายเอาใจกับไล่เอากันกลับแล้วนี่คือหลักพอลคือปูตินบานสำหรับกอดเจ้าแล้วบ่าเปียปอนหนึ่งกะดักกรอบใบตุ่นเลยยนห่อบ่าจังขยงก่อนเนี่ยบัญชีปราบองโอนท่าปุ่มได้ค้าเกมันได้ตุกเนี่ยได้เจี๊ยจังแต่ตึงคอเกตีปุ่มประกาศตายแต่ปราอำเภอโคเขาดำใบกำจัดมนุนาได้อาจิฮานิภัยรบกรุธนักดอเกตุขังมุกจังหายบอมโอนกระทาขยมชื่อเจ้าประเทศรัสเซียก็มันมีนสันก็มันมีนสันติสับไอประมาณเตี้ยๆบากรอยปีกาสำลับแต่เฮียนซีชนวลหายขยมชื่อเจ้าท่าหนึ่งเมียนปัญหาบักบอมหนึ่งเมียนกาจะลาจอลกันแต่ครั้งแล้วเฮ้ยคิมจีเจธาโรซีก็จีมันพอดปีครุจีบแซกลูโปตินบากคิมจีเจธามันเมียนวิสนาลอเตโดยแต่ปุ่มรายการในเลือปีพบลกแล้วยังมาเมื่อลูกคนแสนลูกคนแสนมันเข้าปีโปตินเต้บอมอนตรจำท่าปุ่มรายการในเลือปีพบลกคือกับนัดอัดคอกเนติคือเสดียงแต่คืนนี้นั่งกะดักนอมตั้งปีกะดักนอมตั้งปีอัตจารักตั้งปีอำเภอสหาวเขาคือปะหะปะแห่แต่คืนนี้นั่งมันเข้าคืนนี้เต้นนะบอกว่านะคือเอาเลยยังเมื่อคนแสนคนแสนกาปีมุนแต่ยังเมื่อคนทาลูกทองหลอกดีคือกดทรวงแต่จีจื้อเนี่ยแต่ได้ตอนเหมือนเนี่ยได้คือจีเนี่ยสหาวเหมือนเนี่ยได้แต่ยังเมื่อคนทาคือบานฮอนแซนเมื่อเคยทาอาจยังจีกรุธนาเราบอกดอลก้อนนั่งให้บานจีก้อนดักกรอบใบสำหรับด้วยปูตินดักกรอบใบสำหรับเฮียนซีชนวลหนึ่งบ่าเฮ้ยมนตรีเราบอกฮอนแซนก่อนใจหลับไปปีก่อนข้อปีปูตินปูตินสำหรับมนุษย์เฉินนะสำหรับไม่ดักนอมนักนองจัวรบกวนนั่งเฮยนึงเนี่ยได้ไปช่างมวยกวนไอ้นั่งกวนสลับจะร้อนอ่ะเมนตรมแต่เหมือนเนี่ยนั่งไงคือเมียนจันปนักยมอัดบานเรียบรอบอ๋อได้กวนเชิญบ่าเมียนกาสลับโดยสารได้ปูตินนึกจันอ่ะแล้วยังกำยี่เรื่องอันตรายชีวิตยังก่อนนะขยมก่อนนะโยจมนักดาวดำไปไอ้บอมโอนโยดังท่าปุ่มได้ค้าคือเนี่ยได้รู้นู้จีมวยนั่งปุ่มได้ค้ามันเข้าปียืนนู้จีมวยคลาดิวิอัดเข้าคืนนี้เลยมันเข้าปียืนแต่โจลกน้องกรมเนี่ยเลงกรมคือเงียนไอ้ด้วยแต่คืนแต่ยืนจังเฮียนแต่มือเต้าเกย์สังไซมือเต้าเกย์มันตกจัดคือเกย์สำหรับจ้าเลยปุ่มนั่งเกย์สำหรับมันนู้มันอย่างเงี้ยได้เกย์ท่าจีสมาวอจีติงรื้อฮะปุ่มได้ค้าคือจราจรจังเฮ้ยเกย์ยศศาสตร์บอลฮอนไซน์โดยกินใจยันกระทาสกัดสำลับมนุษย์ฉลองแต่มันเอาเมินลูกคอยอันนี้คือเปลี่ยนซาพนใส่พนใส่บานดักโยตสานหนึ่งก็สกัดจับมนุษย์ฉลองมันเอาประดาวเอามนุษย์นั่งรุ่ยครูนี่บ่าสำลับมนุษย์ก่อนจังไหนก็สกัดสำลับฉลองแต่ก่อนมันเอามนุษย์นั่งเบาหมอกคำก่อนไปไงหมอกตุ๊บตัวไปก่อนอ่ะแล้วยืนเตาเมื่อทาให้ไอ้บานเจียฮอนแสงกอดใจปีที่มุ้ยคือกอดสำลับ
ตีปีคือกวาดเท่าแต่ดอกดำไงเอาเจ็งกับเอาเมียนอันติปุลบอกกวาดสงสัยท่าบุกโกลนังจิกรสนักดอกตือขังมกเทียดคือกวาดเท่าแต่ดอกเจ็งกวาดแต่ดอกเจ็งกวาดแต่ผู้ช่วยจึงให้กวาดรั่วหลบไปกรุบแบบย่างโดยบอกโอนยังชงเอาแต่ให้ไอ้บันซอเคนตรังกับตุยให้ไอ้บันซอสคาตรังกับตุยให้บอกโอนแต่ออกนี้เข้มส้นจมเรียบท่าดอยสายโดยซาปปุนหรือบอสซอสค้าเบกรมหุ่นเอาไว้มือเอากรมหุ่นอาจจะโดนตรวจมุ้ยเนาะเฮ้ยคือเมียนกาเบาประดอลไปจีบรถอันนี้เรื่องจุ่มนักซอยหรือบอสซอเคได้ซอเคบานเจงซามุ้ยอย่างรุ่งร้อนดับใบตืออบอสาโตคนมาในนั่นคือเปียปอนเดินหนึ่งเองพวกคลายตีจับโกนภาษาคือยื้อตะดักกุกพวกเปียปอนหนึ่งกาเบาประเฮ้ยคนแสนกดกำรอหนึ่งเปิลได้เคยมนุษย์นาเข้ามนุษย์นาได้กัดจังเอามนุษย์หนึ่งเข้ากัดจังกัดใบสถานการบทากัดจังกับติดมนุษย์มันเนี่ยนั้นคือกัดเราแต่โรคละบิดดับใบเอามนุษย์นั้นดาวโจลันเตะกัดดาวโจลันเตะกัดหายบานกัดเรียบกับร้องเกียบมันเนี่ยดังเว้นดับใบเอาดาวตามบรรทัดในโยบายบอกกัดเคยยังเคยการยึดบนชัยการไอ้การยึดบนชัยมันเตะปอนหรือคือเงี้ยมันจับยึดบนชัยโจดักก็รู้ดอกเลนมาเว้นเฮ้ยยึดบัญชัยเราแต่เพื่อตามบรรทัดนโยบายบอกก็ตามบัญชีเราบอกก่อนจังมันไตรต่างอ้อเราขนองกระนาปะจีจวนยังมือเคยนะเนี่ยคลั่งไว้ดำนางหรือเรานึ่งลังกันกับซวงทมทมนะกับซวงเซ็งเฮ้ยเนี่ยปลิสุ่มไปแต่ปลิจีเจ้าก็หุ่นแซนอ้อยแต่ลังทมแดนเลยขยับกับโป๊ดเฮ้ยเรื่องจีจราจีดโดยจีทำไมนี่มีนตังตังเนี่ยได้ไวดำนางรีไอ้นึงลังรัฐเลขาธิการไอ้นึงคือฮอนไซก็ช่วยจัดอาปราอามนุษย์ประเภทนั้นการน่ะเนี่ยได้ช่วยดูเครื่องยนต์กระดอยเนี่ยได้เปียปอนกับห้องต่างอ๋อกดโยมาปราการน่ะโยมาปรากดสรุลกดสรุลบัญชีเฮ้ยมนุษย์นั่งอัดเฮียนจังแต่น่าใช่ไหมที่กดเลยการน่ะเฮียนแต่กับเล็กเมื่อแต่กดเมื่อเตอร์ทาสเพียบการมันสรุปคือกดจับหยอดกบกดโยอาสนมเรื่องจานึงได้กดกอดอัดเธอกาปีโดยอาเจ้าอาปลิได้ลุยนับปลิลูกปลิผมหาวกอดอาจังโดยดอกกระหาวลูกปลิเจ้าบาลูกปลิปันใต้เจ้าพี่ฉันก็หาวอาเจ้าอ่ะปันอาบีม้วนได้กอดลุยไอเพ็ดผมหาวอาเจ้าไอ้ของโบกอดปลิกระด้อยปันใต้เบอร์จีลุยก็หาวเจ้าไอ้พี่ชิบรอดกอดโดยกำปักกันไอ้หาวเจ้าบัวปลิเจ้าก็ต้องอยากเจ้าไอ้ผมได้หาวลูกเจ้าหาวกอดลูกเจ้านั่งมาบนหาวกอดลูกเจ้ารู้ไหมหาวกอดอาเจ้าช่วยบ่าดาวเปกอดลุยไอเพกหลึกมนนั่งอาเล้าบวชบอกกอดนั่งลุยไอเพกนั่งเกี่ยวกับจับกอดตีนะกอดลุยครูนเมานั่งเธอไปรีทอมได้แล้วล้างสักล้างสักกรุบกรองไอ้โดยเฉพาะคุณเราแข่งกับโป๊ดนะบางคนยังดังไงนะดาวเปกลูกเจ้าก็คลายลูกเจ้าไปรีลูกเจ้าไปรีนะกอดคลายกอดลุยเกี่ยวกับแทนจึงอดเมียนโตแล้วนั่งคลายเต้าจีนอ่ะถมนั่นเลยทมลูกไข่ตมโปดนั่งจังหาวกอดลูกเจ้าเจ้าบอกกอดล้างทมบัดเอ้ยนั่นกอดบ่เจ้าโดยมันล้างทมยังไงได้เจ้าล้างทมบ่จังรอคนแซงกอดโจจันจังกอดโจจันเนี่ยนางก็ได้จะหาวกอดเอาใจจริงบ่ถ้ากอดจังเฟื่องบาปมันเนี่ยนั่งกอดเอาใจมันเนี่ยนั่งใจปีกันหนักปะได้กอดโยมกดักนกนกกันหนักปะกอดปันแต่เราแต่ดับบัญชีกอดมันไอ้กันเล็กหัวแต่เฮียนแต่มือเตอร์แต่มันละสู้ก็คือกดจับนะบ่มันจับได้ก็สำหรับเลยอันนั้นคือระบายกอล์ฟบุได้กันเฮ้ยตาหุ่นมันแอดไอ้ตีไอ้เธอจังได้ขึ้นทางหุ่นมันแอดก็เฟอร์โดยหุ่นแสนได้ปั้นตาหุ่นมันแอดคือมันนึกมันแอดได้กี่แจ้ชื่อหุ่นแสนบ่หุ่นแสนกดเชียร์มันนึกสาหาวแต่กดสาหาวแบบละงงแบบละงงนึกกดลาเปกดเธอไอ้มวยนึกกดตกอัดดานคลากดเติบโดยเชียร์เขี่ยมันโยลกอดได้โดยดึงสลับมันดัดแกมไรอย่างสลับดัดแกมไรกอดยัวพอยัวเทตะกอสับปะน้ำมันนั่งเธอจะรถเทเลชาเชยชลาหายอ้อยไปลีจับปานนะตามปิดเบอร์ยึงยัยปีกาสำลับนั่นไงกอดมันจำปัจจิบจำเนี่ยเดเทตะกอคล้ายคล้ายนั่งรถเทเลชานั่งกับบ้านนะกอดคือกอดสลับให้คือสลับบัตรให้เหมือนดึงเนี่ยเทียตะกอมวยนาเพราะนั่นอาเทียตะกอนั่นกีผลต่อตะบัตรให้เลยคือเป็นพอต่างไอ้พ้องจังให้กอดเฟอร์อะไรเรียบเอาเกย์ซองใส่ติ๊กเอาเกย์ทาโอไปให้จี
ชูสำลับตั้งสำลับเตอร์ให้เด็กคลาท้าเอาเมนเต้ดับใบอ้อยเมียนกาพี่อาจารย์มารังสเปนจะเปิดอันนั้นเราใบกอลเราบอลแสงคือโจจันจันให้เรื่องครบเรื่องเหม็นแต่เรื่องแกมไรยังมุ้ยเนี่ยสลับเซนเซนเทียก่อนจังเนี่ยนะเธอจะสลับให้จะจับอันเนี้ยเดลมันเหม็นจิตเทียตะกอนอยู่แต่ดักกุกไฮตอนไอ้จริงฮะปูออกงากันหน่อยออกงายังเคยทาปูออกงาชวนโดครึ่งเงี้ยกันหน่อยคือโจจับโจเปียปอนหนึ่งครึ่งเงี้ยกอดเธอเอารวยมาครูนเว้นดับใบบ่มรากอดกอดโจจัดบ่มราเนี่ยได้จิตเทตะกอกอดโจจัดเอาปูเนี่ยปูยี่เต้าเอาจำทับเนี่ยได้บ่มรากอดสัตย์กรมสหายกรมโคเขาให้กอดปลาประเภทมนุษย์ชราอันดับใบมีนแต่ประเภทมนุษย์สหายประเภทมนุษย์กายสหายนึงมากรมทมเต้าให้ปูเนี่ยได้แต่ทอมาดานึกมากรมทอมเตอร์ดับใบบ่มราก็อ่อยมีนครุบนะครุบต่างอ๋อยังมือเคยทานกนงราชนาสมปอนหรือว่าฮอนแสนกอดเรียบครุบตมรงต่างอ๋อนะมีนต่างชกายสโลดมีนต่างชกายกาดมีนต่างชกายเด็กไทยนั่งบ่าดุริงลำบ่จำบ่บ่าจังแล้วขยมมือเพียดเด็ดขยมกระตุ้นจมูกตีมือเด็ดเปียปอนนึงดับใบกัดบันทอยเอาติปลจังฮอนแสนกอดเมียนปีติมุ้ยคือสำลักติปีคือกอดเต่าแต่ชัวเชิงยังเคยทากอดหนึ่งโยกเนี่ยได้เมียนติปลแต่อ้อดับใบบ่มรากอดมันไอเงี้ยเรมันไอเจนตนาดิจังโดยซอเคงโดยเตี๋ยบังโดยแมนสำออนไอวันกอดโยกจากดักมากระดบดักมากระดบนั่งกอดดับใบเอากอดช่วยกาปีฮอนมันเนตกาปีโกนหรือว่าซอเคนต่างออกซอเคนไอ้วันนั้นดำไปไอ้กอดโกนกอดไอ้เป็นเรื่องอำนาจบ้างจังทั้งไงตัวงกปฏิกรรมเชี่ยขยมชื่อเจธาคือดักนอมไปปฏิเชธาปฏิไตแบบหนึ่งมันแมนมันฮอนตรงไปแต่ฮอนมันเนตก็มันเฮียนปะกะปฏิกรรมเชี่ยดักนอมดาวิโดบอบกลุ่มแบบนี้หรือบอกรายการเองปัญไตหลับใบนโยบายเอาหนึ่งโกนี่คือเลงแบบหนึ่งเลงแบบปะเชียร์ทับไตบัดเกย์แบบปะเชียร์ทับไตมันเอาใจโจรมประกวดนั่นคือจังตั้งไตจังตื้อเนี่ยนากระดอยบะจังโจรมประกวดคือเต้าแต่สนับบัญชีเกย์เต้าแต่เธอตามเกย์ขณะปะนานากระดอยบะจังโจรมประกวดน้องชาติโยบายเต้าแต่เธอตามเกย์เฮ้ยปะเชียร์ประวัติขมายขณะปะนโยบายเตียงลายนาแต่มีนันนิกาตือคางฮอนแซนแต่กอมโตรฮอนแซนติดขาดไปเจอบรอดอับบอชนาทอ่อยจังฮอนแซนหนึ่งฮอนมาแน่เกตดังโกนโยบายแบบนี้โดยเช่นไงเกตเราแต่โยกกันนักปะในโยบายนาตั้งอ้อแต่สตับฮอนแซนท่าออยช่วยฮอนมาแน่ท่าออยสตัมคือสตัมดับใบไอ้ดับใบตือกับรอชาดับใบตือออยกาไปเจอเธอไปไต่คลายคลายดึงบรรทออแต่มกเตียดปัวโอเคจะมาให้จะมาทากรรมไปเชียมันอาจดักนอมปากกาดักนอมไปปากกาไปกรมนิติบาลนี่จังก็จะเต้าแต่เล่นอะไรไปไปเชียทับตะไนนั่งตะมกเดียดไปเชียทับตะไนนั่งคือกิโยกันนักปะได้จีกันนักปะยองนั่งดำไปกับต่อพวกกิบองโอนเชื่อดังจะมาให้กันนักปะนากระดอยอ้อยแต่มีนันเนียกาโดยจีกันนักปะฟุ่นสิบไปกันนักปะฟุ่นสิบไปจ้ะบะซึ่งเชียกันนักปะฟุ่นสิบไปตั้งปีดาวบอสในกรมเปรียบอสันเชียมันเตอร์หรือแนบหรือนอพนแซนเอาแต่ปากกาปลายุติศาสดจีกันนักปะประชังที่กันนักปะฟุ่นสิบเป็กอัดหรือเลียดิอัดเงียนบัตรรูปีปีปีกาปีปีเจ็บรอดได้ปีเจ็บรอดนั่งเงียนกาคอนโทรลปันแท้ลอยซาเมื่อเคยปีเจ็บรอดเมื่อเคยทางกันนักปะฟุ่นสิบเป็กคือเจอกันนักปะไอชองหรือว่าฮอนแซนแต่เต้จะกี่อัดบอกเอาที่กี่อัดบอกเอากี่สกัดมาบนเนี่ยเดากี่ทางกี่ตัวคลังกี่เต้ากำเรียบแรงครับที่สกัดบ่ออยฮอนแซนวิ่งกี่อัดบ่ออยกันนะปะเซนเซนยังอัดไปย่อจีจังไห้บ้านจีจังน้อยนั่งชมมือขันตาฮอนแซนหนึ่งฮอนมาแน่กี่ดังโดยฉะนั้นไห้จีเต้าแต่ตุ๊บเนี่ยนโยบายได้เมียนนันเนียกาปะช่างชมมือนั่งรัฐบาลจังระบบแบบฮาวรัฐบาลระบบดักนอมฮอนแซนบ้านจังไห้บ้านจีจังมือขันตาคร้อยปีฉบับนายองฉบับระบบฮอนแซนนั้นปั่นบัดนะเมตอบยังช้ำทำเมตอบถนัดดักนอนกุมปูระบบกันเนี่ยกันนักปะไปช่างจีเจริญดับใบกับอ้อย
อาตัวประกวดประเจงนักน้องปฏิกรรมจีบานจังมันตรมตายนักน้องกล้าวในสมัยจังน้องก็เก็บบัตรเมอิสระจนนโยบายได้ได้มีนเฮียนประชังจมูกนั่งระบบบอกกี่นั่งคือกี่บานดักมันเอาโจรมประกวดจังเก็บเอาโจรมประกวดเนี่ยนะได้สลบจมูกขี่ดำไปเก็บบ่มารอยมาปอนดองก็เก็บเช่นนี้ได้ปัญไตปัจจัยบริโภคขมายืงเต้าแต่ไวฉลาดพยมธาดอลดำหน้ากาแต่ยืงเต้าถึงออกเนื้อเต้าไวฉลาดเลยพวกพยมชื่อเจตธาปฏิกรรมปัจจัยจีมันพอดปีกาบอชนอดิตัวใบจีอันนัตนากันนัตนากันดอยพยมชื่อเจตมันรอยเพริ่ยคือมันอายมันบอชนอดมาเนี่ยปัญไตบ่บอมโอนถึงออกเนื้อไวฉลาดบ่บอมโอนถึงออกเนื้อมีนกับนัดได้เจกเกตเจกูบองพยมชื่อเจตธายืงไอโดบานขนมกะละเทศะกะนัตปะไปช่างเนี่ยดักนอมนึงมันเมียนชั่วโมงละใบเอกได้ปันใต้แบบอ้อมโอนร่วมขี้ขนมกาบอชนอตอ้อยกับนักปะไปช่างนะขยมชื่อเจตหาเปย์เลยกับนักปะไปช่างนึงชิ้นเนี่ยให้คนแสนอัดนึกสมานอัดดอลเลยเปย์คละคือนึกสมานอัดดอลเลยให้มวยเทียดได้ขยมอ้อยบองโอนยืนถึงออกขี้กรมบารมเรื่องเอาไว้ได้ยืนอัดถือโดยเฉพาะเรื่องโกจุบอโกจีบอบอกโอนทางโกจีบอนั่งเดียบีอาย้อนไงโกจีบอนั่งบอกไงปันไตขยมจังอ้อยบอกโอนต่างอ้อขี้นั่งบอกชนอตกลมบอกอ้อยกับหน้าปากจีจุนบอกสั้นเชี่ยสมเลงชนอตปรำผมมวยเลียนเนี่ยน่าสั้นแต่ต่างอ้อมันบอกชนอตอ้อยกับหน้าปากจีจุนนะตัวเจ้าโกจีบอนั่งอาย้อนโกจีบอนั่งบอกอย่างนั้นก็เต่าอร่อยเลยเต่าไม่จะรู้บอกโอนบอกสั้นเลงชนอตต่างอ้อนั่งหายไปเลยกับหน้าปากไปช่างโจรมกุฎเราอันนัดคราวยมอุตหะท่าบอสันจีกับนักปักเพลิงเตียนกีเอาโจรวมกับกู๊ดหรือก็กับนักปักเพลิงเตียนเมียนยุทธศาสตร์อย่างน่ากับนักปักช่างเมียนโกลิโยบายโจรวมกับกู๊ดจำส้มบอยบอมโอนถึงออกคะแนนจับดาวไวชลาตื่นบอมโอนชอบจังเบาชอบจังบานลุยบันติบันตัวให้เปลี่ยนบอมโอนพลิกกึศปีเรื่องโยบายอันนี้กรุธนานโยบายคิมซงปราบองโอนนโยบายคือจิตชนังบายหรือบองโอนบองโอนกงเกิดเท้าโอนนโยบายอัดไปย่อยเต็งคอยพักซาไปหล่อเชียงบองโอนเกิดเท้าโอนนโยบายบักตะควาไอเต้ตกอ้อยเนี่ยเด็ดทมนั่งเนี่ยทมนั่งกิจเกิดอ่านนั่งจะบาดเจ็บได้บายเลยนโยบายคือจิตชนังบายหรือบองจีบรอดนโยบายคือจิตโจกวิสนาหรือบองประเทศจีบโจกวิสนาหรือบองโอนยืนถึงออกเหนียงบองโอนถึงอ้อกันแต่ชุบะเรื่องนโยบายประเทศชีตยืงกันแต่ริจมรันแต่บอบอมโอนเมียนตัวสนะมวยทำเหมือนควอลควายปีนโยบายคืออาเลียอาเลียตึงอาเลียเยอะนั่นเหมือนแม่นอาเลียนะได้อาเลียไปเชียร์บรอดนั่นนะอาเลียประเทศเยอะนั่นพวกเนี่ยท้องเกมันควอลเถอะนะเกเมียนเกบานได้เกเลยเกนเอาขังกราวประเทศมันแจ๊ดจังเกไงนามวยเกมือแต่สภิบกามันสู้เกปังรถตะนาวประเทศกราวบัตเกมใจได้ใจเลยเกนมาชีวิตกับออเตนเนี่ยแต่เวทันนี้ยื่นนกนงประเทศนั้นยื่นเนี่ยใครก็ยื่นรถต่อยนะยื่นรถต่อรวยเต้ยื่นเมียนลอยอยู่นะตัดติงสิจีดเกรอบเลียนดอลลาร์เต้เหม็นสิจีดเกเหม็นใจเอายื่นโจสู้นะนะจังตรการลอยรอบเลียนใบตะบานสิจีดจังปุ่กเกเนี่ยเมียนกีควาไอ้นะเปรลประเทศจีดอันลบอันเลียอันลอดไอ้เกมันควาที่เกเมียนลอยปังปรดเนี่ยเกตัดติงสิจีดเอาใส่ประตั้งสังเกตเราประเทศสไรก็จะไทยเด็กสี่อย่างซื่อแต่ยืงแต่ออกขี้นี่นะยืงอัดกึศเรื่องโยบายนะอัดยืงอัดควอลไฟเรื่องโยบายอันนั้นงอปลุนยืงไปลุนยืงให้ยืงเวทีนี้ต่อปุ่ยอ่ะแล้วยืงเคประเทศไทยก่อนนะเกย์บอชนอตเกย์จะสกอลเราเอาไปเกย์สกอลเราปนลือบาดเหรอก่อนนะเกย์บอชนอตเหมือนตอนปานประมาณไงพ้องนะประโยชน์รอบเตรเกย์ทำไมเกย์ประกาศมันจ่อไทยสั่งเกย์ใจดอดอลไปเจ็บรถไกลกรอเกมมาปอนบาดเพลียมนั่นนะอาเองสกยืนใจมันบอชนาวใจนั่งใจเหมือนเฉาใจอมน้อยติงตัวปีเมินมาเมินปีเมินเตอร์ออยบอลติงตัวเตอร์นะเป๋บอชนาวไทยเฮ้ยปล่อยดักเมย์ปล่อยนาวเตเวอร์อย่างนาวเตต้อยนะคำออยบอฮาวไอต้อยดักเมย์ปล่อยบัดชึงนะบัตรเชิงเปบอชนอได้บองโอนเคยมีนปู่ดำนางรีหรือก็ปู่บรรทัยนั่งจอมตกไหลบองโอนนั่งสู่ศกตกบองโอนจะเปลี่ยนลอยทะเลกี่ไอ้มวยเทียดเรื่องมวยเทียดแต่ไทยกู้เอาไปก่อแต่ซาวเมนเทนบองโอนนะ
คือเกบานมันเอาไปเชียบรถเกซองประจำนวนตอนเนี่ยได้จำเปียตอนนี้กี่จำนวนใบชนะใบชนะมาบ่าวนะเกมันเอาไปเชียบรถเกซองบ่มนอลตอนนี้กี่ใบชนะเป็นปั๊บเฮ้ยกี่ใจกี่บรรจอไทยสังกี่ใจลุยมาป้อนมาป้อนบ้านขนมเหม็นเนี่ยเฮ้ยเกมันเอาไปเชียบรถเกซองบ่มนอลตอนนี้กี่จำนวนใบชนะอ่ะเรานี่ฮอนมาแน่เธอไอ้ใหญ่ฮอนมาแน่เอ๊ะอันนี้ยอรมไตรลายตันจะเข้าเธอไอ้คลายน่าตะเมื่อไทยพ้องน่าตะสัมเปียกูดสัมเปียกูดศกท่านี่ยอรมไตรไทยอ่ะนะชั่งท่ากูขมาเกพ้องน่าเรียนดอดาดอในให้อุดไอ้คลังคลังมันต่อดักนอมใส่นะคลังอ่ะเราไทยเกเธอเนาะแห่งกาณาลูกไอ้เธอนะเอาไปเชียบรถโดยเกเตอร์ก็โยบายกันคลังโดยขี้เนื้อตายกันอวดได้อะเราเกออัดอ้อยไปเชื่อบรอดกันซองใครแต่นี้เกี่ยวใบชนะมั้งอัดอ้อยบังกาอัดอ้อยไอ้ตั้งอ้อบังดาวบังกาเกี่ยวเป็นเยี่ยเปลอ้อยไปเชื่อบรอดกันใบชนะแต่ใบอ้อยเซตกิจปัวรถเกลาให้บ้านเกี่ยวจับดาวอ้อยบังตามสมรู้ไปอะเราคนมันอาจังการนะเธอฮะญาติที่ร่วมมือจังบานไอ้ดิอับจังบานไอ้เต้จังอ้อยแต่คนมันนายเองเนาะเธอได้เกมเหรออะบักคลังเธอได้เกมอะเราล้างกันนายจะเต้ไก่ล้างนักกันนายตามจึงคอยแต่เราถึงเธอเหรอเธอได้เกมเราหยัดพร้อมทำใบตอใบชนามได้เกมเลยบัตหาบัตหาเจ้านายหยัดพร้อมเกมดื้อหยัดพร้อมไหนนะหยัดพร้อมทาไทยใบชนามไหมจะเมื่อคนมันนายประกาศปรางชนามมาลองเหรอนะเธอดื้อหยัดพร้อมมาลองเหรอนะยัดดื้อหมอดื้อท่าอประกาศออมเจียบรถขบายกำบังบ่มนอลสนิเกียจำนวนพรำชนำยัดรมหนึ่งเลือกได้สมเปียคนมาได้นะอัดเมียนนี่เถอะนะไปบัตรยัดรมเธอโยบายไปช่างมวยคนมาได้ปัจจัยเปรี้ยได้คนมาได้ไอ้ประกาศท่าไปเจียบรถขบายต่างอหนึ่งเลือกเลงกะบังตรีกีรอยเยะเปปรามชนะยาพรมหนึ่งลดจงกงสมเปียคนมาแนดไอเพลียมเพลียมมองปีปฏิการนาดานกับบ้านนะตัวคนมาแนดอ้อยตัวสมเปียตัวเตะก็เฮียนสมเปียนะบ่าอ้อยแต่คนมาแนดไอเฮียนเธอนะเฮียนช่วยไปเจ็บรถขมายได้จงเปียทนีกีต่างอ้อเลือกเลงกาบังนะบังทนีกีจำนวนปรามชนะนะนั่นทนีทายาพรมตัวสมเปียมองสมเปียคนมาแนดไอเฮาจะซาทาปจิออกจากนะปันแต่ขยมทามันขมาตีบานแต่อาเรื่องใจตรอบคณีอาเรื่องปมพลายตรอบสมบัติเกโดนตาตีแต่อาเรื่องโกนโยบายช่วยไปเชียบรอดนั่นคือภัยเตนะขยมทามันขมาตีจังคนมันนายไอ้กมเอาเธอบอกกมเอาเกดเดียวทาล่างตามจึงเขาเฮ้ยน่าจะรักกายเฮ้ยปันแต่เราแต่เธอเอาไปเชียบรอดสลังนะสักไทยเกเธอเลยนะสังเกตก่อนในเกลาปานปีไงนะสังเกตจับปัจจุบันไล่จ่อเท่าเพลียมนะหายก่อนในเกลาเพลียมเกประกาศอ้อยเนี่ยได้จำเปียทนีเกียต่างอ้อระยะเป็นใบชนำเกปัญญีอ้อยกาซองเตียงกาประเตียงดำดอลทนีเกียบ่าอันนั้นเลยอันนี้คือโจโกนโยบายเกดอกใบช่วยเนี่ยไกลกรอช่วยเป็นแต่เศรษฐกิจเกกำปองแต่มันละอฮัดไอ้บ้านเจเกก่อนหลังเลี้ยงเกเฮียนเกอไอเธอบ้านจ้อคนใส่ดักนอมสามใส่สดชนามเฮยนะเฮตอบก่อนนะตอบพี่คนมาแน่แต่ก่อนนะเลือกคนมาแน่มาตอบแล้วเมียนตอนไอนี่จังดักนอมสามใส่สดชนามให้ฮัดไอ้ก่อนนะปัญญีเทนี้กี่เอาไปเชียบรถกำปองแต่เวทนี้ก็จ้องบ้านอ่ะเปลี่ยนนั่งไงก็จ้องบ้านไอ้คนใส่คนมาแน่นั่นประกาศทางโอ้โดยไทยมั้งนะปัญญาการซองการประโดยเปลใบชนามโดยไทยมั้งนะอ้อยบานจังมั้งจังพิมก็ต่อซาได้เหมือนเท้าเธอละอ้อดับเชียบรอดให้พิมต่อเจคนมาในไอเดียหรือก็พิมต่อริคนคนมาในไอเดียอ้อดเองนะอ้อยแต่คนมาในไอเธอโกนโยบายอ้อยละอ้อสำหรับพิเตชีดมั้งนั่นคือพิมความตรอยพิมต่อซาไอปันแต่พิมวิ่งเหมือนเคยยิ่งเหมือนเคยอ่ะโกหรือโยบายช่วยตัวเนี่ยครอสยิ่งเคยจ่ากัดใบกัดบังเอาแต่ปูออกเนี่ยอ่ะปูเนี่ยเมียนนั่งขยมมันคอนโทรลเต้
นั่นใหญ่ตามตรอกขยมเหม็นเคยปวดเนี่ยเมียนขยมตัวความโตรปวดเนี่ยเมียนขยมเหม็นความโตรเต้ปวดอ่านเนี่ยเมียนลุ่ยจีดปวดอ่านเนี่ยเมียนบังพลายพนมพลายเปรชื่อขยมเอาความโตรเต้ขยมบ่สนเชียกัดใดกัดไอเอาไปเชียบรอดอ่านนั่งโง่จัดรวมโอ้ออสาโตนะปนักกรรมเอาใจแต่ปะปัวใจตึงอ้อเอาแต่ไปเชียบรอดไกลกรอนะใจตื่นใจปวดกอดตื่นนะขมิ้นอ่านเกติตื่นท่าเอาเยอะเน่ไอเกท่าโอไม่ปานเจกันนะปะประชังเจแต่ริกลเจแต่ริกลรถไถบ้าเหมือนแต่คืนเธอไอ้นะปวยเยอะริกลคือจมน้อยได้อะวิจมิ้นระบบคนสายไหนหนึ่งคนเหมือนไอ้มันเมนริกลจมน้อยละอ้อยมันเมนเท้าตาคนสายตัวใจไปเชียบรถนะใจลอยไปเชียบรถมันเนี้ยมาป้อนเวลามาป้อนเวลากรุ๊ปคนนี้ให้ยังตรีก้นอันนั้นชกุ้นได้อันนั้นเนี่ยขณะป่าประช่างเธอไปอยู่ไปชกุ้นได้ปันแต้มเมนเท่วิ่งมันเคลื่อนวิ่งเคลื่อนแต่ตัวพลันได้ไปเชียบรถโยต่อออกหนาอันนั้นไงตะเกียบประช่างอ่ะปวดเยอะเธออยู่ไปช่วยดอนเนี่ยกรุ๊ปกรัวเยอะเมนตะช่วยไปตัวเธออยู่ไปจะช่วยปวดออกหนาปวดสิไทยตะช่วยโรบกัดโยไอ้มาปวดนั่งเมียนหายนั่งไอ้ยังคอมตะใส่ไอ้นะจังยังใส่ดังคือดับใบอ้อยระบอบดักนอมระบอบคนมันนายไอ้ช่วยดอนเนี่ยกรอช่วยดอนไปเชียบรอดอาลบบะท่ามันดอนปากกาดอนใบชนามเด้นะส้มเมตตาช่วยอย่างหอยนากรมาชนามปีชนามเด้ดับใบอ้อยไปเชียบรอดอาหน้าเมียนปังเฮิมดอกเปียปอนหนึ่งเรื่องทีนี้กินบัวถ้าบอกอย่างหอยนะอย่างหอยนาก็ช่วยเนี่ยเดลไกรกรอเนี่ยเดลมันเมียนสมัติเพียบซองนั่งซูมิตาก้มแต่รบโอ้ดกอดก้มแต่รบโอเตะกอดไอ้ยังมือกอดถากบกอดเหมือนเมียนลอยซองตียังกูแต่เป็นยีกอดตื้อนะผัวไอ้ผัวอัดเงี้ยกลางเงี้ยเธอให้บาสันเชียนกขนมประเทศนั่งสบโอกลางเงี้ยเธอประแค่ไทยให้ไปเชียบรถมันแต่เธอกาซองอ่ะนั่งวิจิรมวยปันแต่นกขนมประเทศวิอัดเงี้ยกลางเงี้ยเธอประแค่เท้าประแค่เกมาแค่ปีร้อยล้านนั่งสมัยนี้ให้แต่เธอไอ้บ้านนะยังเต้าโยชัดดอกบอกเกยอยู่มาได้ชัดยังพอกลมเอาอย่างอังครุนไอ้มาเพลทมาโรยดอกละเอาลุยใส่สไนเอาตื่นกระร้าโอเคตื่นจำใส่ไอ้เอามาปอนปีปอนดอกละมาเพลทนะมาเกยซ้อมมาโรยปีโรยเอาเพลียบจ้าคเนียประแค่คเนียจำโกนมาสะบกนะจำไม่จ้าจำโกนมาสะบกประแค่ปีโรยดอกละยังจานามื้อไอ้เธอเกิดอย่างไม่แต่รั่วปานอย่างไม่มาโอนจานามื้อปีโรยดอกละปีโรล่าก็ต้องคำไอ้บ้านจังแล้วนี่ยังเคยทาเรื่องมวยเตี้ยและบอมโอนต่างออกคณีให้ขยมชื่อเจ้าฮอนแซนฮอนมาแนทลางการหนุนนายเคลียมคือเมียนกรุเลียมนะกรุจังโดยชาโดยเจมันอมน้อยพอสำหรับฮอนมาแนทคือโดยซาเซตะเกงปฏิจันเป็นนี่คือทะเลบรรดาเหมือนเต็มบ่าปฏิจันกับปงแต่เซตะเกงกับปงแต่ทะเลจ๊อกให้ขยมชื่อเจ้าทาปฏิจันนั่งบรรตอเศรษฐกิจให้ว่าฉันเละเศรษฐกิจจังไงฮะมันนายเองเขมรนายนะไอจังบานใจลอยฉันอยู่มาใจทีนี้ตีนั่งไม่เต๋อเรานึงน่าเราฉันกันเศรษฐกิจกันเละให้ชิมชิเจท่าฉันเหมือนเละตีนอัดเมียนโจกเอาเวียสนาละอ้อตีบอมโอนาเป้ได้ยึดตัวแซ่กุบจิมวยปฏิฉันขยมท่าโจกเวียสนาอัดเมียนเคยมือเราเคยตาละอ้ออย่างนาตีปฏิฉันมนุษย์จ้ากันแต่จราบรวยร่วมจันปีบาหนึ่งรกซีหายเกปีเกอัดจังมีนโกนนี่เนี่ยคลาเมียนโกนแต่มวยนะจะบาปเกิดโดยเมียนโกนแต่มวยดิอันนี้คลาอัดเมียนโกนยังอยู่มนุษย์จ้ากันแต่จราบเลยมนุษย์จ้ากันแต่จราบแล้วขมิ้นกัดกรอยที่ติดจันสัวตาจันประชมหนึ่งไอประชมหนึ่งการจำมนุษย์จ้านึงกันแต่จราบนะเจ้ามวยตรงจำยพองจำมาพองจังเศรษฐกิจจันปีมวยชนะเต้ามวยชนะคือการแต่ยับเต้ายับเต้าปะเจียบรอดกันแต่ติดเต้าติดเต้าประเทศกาณาดาประเทศอเมริกาอนาคตเต้าปะเจียบรอดกี่กันแต่ชราลาชราลาพวกไอ้พวกเปรี้ยนี่ปะเจียบรอดนกกาณาดาเมียนไตสายสับผมใบเลียนเนี่ยสายสับผมใบเลียนเนี่ยประเทศทอมจิเกนดับเลยปีจังคุณส่งมาบอกโอนาจังมโนกาณาดาไอ้apply ทุกการมั่งนะประเทศกินเราตรงกาเมนูชราเนี่ยนะตรงกาเมนูชราปนักกินงี้เอายังเมาเนี่ยเมาอย่างงี้ให้เราออกกาเทียบประเทศแคนาดาคือออกกาคือเอายังโยกุนมาสไรให้เ
รอดกินจำเดียดโยโกนมาสะไรรอดกินจำเดียดหายกิจุยยืนเทียบเป็นแต่ยืนยืนโกนฉลาดกิจุยยืนยืนหับเธอกากระบาลได้เอาที่ยืนเดียวแต่โกนเอาที่เต่าพวกกิตรกาเหมือนนึกนะตรงกาทนเทียนเหมือนนึกดำไปเตอร์อะพิวอดประเทศจีนกิเกิดนะกิเกิดเป็นไงอะประเทศกิเกิดกิเกิดจองบ้านเหมือนนู้ดำไปโยตัวอะพิวอดประเทศจังให้บ้านจีกิเอายืงเอารุ่นเอาประเทศกินะโกลบ่มนองกิกิเหมือนจองบ้านยืงไงยืงเหมือนนู้จ้ายืงอายุสามสิบชั้นกิเหมือนจองบ้านยืงไงกิจองบ้านโกนโกนระบายยืงให้โกนโกนระบายยืงนั่งกิดำไปกิตือปังฮัตปังเรียนกี่ตัวลดดอมออยกูนยืนนึงไอตัวช่วยอภิวัตประเทศจีนกี่ตัวอนาคตเพราะมีแต่ทนเทียนเหมือนนู้มีแต่ทนเทียนเหมือนนู้ละอ่อตีแต่ทั่วออยประเทศนึงคลังเดี๋ยวทั่วออยประเทศนึงที่จำราบ้านคือตัวแต่มีทนเทียนเหมือนนู้ละอ่อทนเทียนเหมือนนู้ได้มีจำแนกไปจีหายมีบองปลอกบุยนะก็ตามแต่ของมันบอกย้อมนะกดตามมาคอมเมนต์มาเขียนมาเขียนมาบานชลายตอบหนึ่งกดได้เราเขียนส่งชลายตอบกดมวยจ้ะนะบองพร้อมมวยนั่งแบบบานบองบานมือส่งบองจำสนับแบบสมนุนแบบกดใจสัวตาแจกดสัวทาตาโนปฏิการนาดานั่งเนี่ยจบกุ๊กทัวกาได้หรือตีกดจังยัยกดตามปิดเขียนดังทากดจังยัยทาปฏิการนาดาคือเนี่ยโตทัวกาจังแทนนี้ขย่มส้มเป็นยลปรับกอดให้นึงปรับมหาชนอ่อยดังทางปฏิกรรมไปเชียไปเชียบรอดเปลแต่จนจบเจ้าหรือก่อนเนี่ยแต่เมียนโตตัวโจนของกุ๊กเปลแต่เนี่ยแต่ก่อนแต่จุ่มเครื่องยิ้มโจตัววิ้งใจมาวิ้งคลายตัวจีเนี่ยจุ่มดูบ่าอันนั้นปฏิกรรมไปเชียหายนกขนองปนที่นี่กี้คือจราจอเครื่องยิ้มปิงปนที่นี่กี้นั่งยาดกระดมทรวโจลบานปีใครได้จังบานญาติรุ่มมัดดังเหมือนเจ้าถึงเย่เย่โดยสารญาติรุ่มดังท่าเนื้อปนตุนีกี้ตั้งอ้อตูเตียงประเทศไอ้ป่าเฮียมันเข้าคะแนนเลยปนักย่อมเนื้อขนมปนตุนีกี้ใครบันทีมันใจคือมีนเนี่ยจุนโดคือเงี้ยเนื้อขนมนั้นมีนเนี่ยจุนโดเนี่ยเนื้อขนมนั้นมีนตั้งจุนโดขนมนั้นหายมีนตั้งจุนโดขังคราวที่จังเนื้อขนมปนตุนีกี้ตั้งอ้อคือเหมือนเหม็นตือบังฮัดบังเรียนเอาเนี่ยโตนั้นไก่คลุ้นหรือก็เรียนจำแนกวิจิตรดำใบเอาใจมาวิ่งบานประกอบบุกละบอตรำตรอตีแล้วขยมในใจอังปีปุ่นตันนี้กี้เอาประเทศกันอ่ะได้ไอ้บองเพราะกวาดแต่เนี่ยสู้ขยมเคยเนี่ยดังสู้คอมบันนั่งชิจาร์ดองไงขยมส้มทาเอาประเทศกันอ่ะได้เกปราเมนนะเกปราเนี่ยโตเอาทเวกาปันแต่เกอเรียนเกอเทเวกาอัตเมนทาโจลหรือขนมปุ่นตันีกี้เจงมาวิ่งการชูดหรือโจลหรือขนมปุ่นตันีกี้เจงมาวิ่งช่วยโดเครื่องยนต์เลือดดาวไปอัดเองนะอัตเมนจังเงี้ยประเทศแคนาดาเกี่ยนโตเกี่ยคือเกี่ยวเรียนเกี่ยวทัวร์กานะเกี่ยวทัวร์เอาไว้เอาเมียนไปย้อยดอสังคมว่าเกี่ยคลาหน้าเกี่ยวเนี่ยโตนั่งตือสำอาไลน์ซาเทียนะนะสำรามหรือก็ตัวไอ้นั่นคือปิดประกอบเหม็นนักยมส่งประกาศทาปิดประกอบกีปราบปันแต่เนี่ยโตนกนงประเทศแคนาดาเนี่ยคลักการใจเปลือยเจนเมาปีปนธนีกี้คลายตัวจีวิสาก็คลายตัวจีกรูเปสคลายตัวจีดักเตอร์โดยยึงเรียนนกขังคราวจังปัวนกนงปนธนีกี้บนเนี่ยเดชวบกุกยูนะเฮียมีนอายุชราปีจวบปีเขมรตัวปันแต่จวบยูเกนังบันดอกบันดาลเขมรนุ๊กเอาเจจังจำเนียงทางไอ้จังทเวสำนองหรือทเววิสาก็เกนังบังฮัตบังเรียนเขมรนึกเอาคลายเตอร์จีเนี่ยเดี๋ยวไอ้จังมาคราวประกอบการเงี้ยเกมันทเวเอาอย่างนาคตเนี่ยได้จบปนตันีกีนั่งจังเมาอัดไปยาวจีอันนั้นเขียนส้มคลายจังมะปัญหาเรื่องทาเธอกาเปิดประกอบนะเปิดประกอบเธอกาเมนเกินแต่เกปราเธอกานั่งเกเมนอยู่ปรายังงอปรู้ให้ดีนะให้เกเธอกานั่งคือเก็บปลาเยื่อดำใบเอาบันดองบันดาเยื่อเอาแจนะเยื่อจังเรียนเตาจีงเชื่อนอกจากไหลปนตันีกี้นักกิมีนไหลจีงเชื่อกิมีนไหลจีงครบตั้งเอาบังจะจังเรียนไอ้คือมีนรันเรียนนั่นบ้านจังเทียมทาไหลปนตันีกี้คือจะไหลรุดดำไหลแก่ครุ่นแก่มนุษย์เมนโยโดยระบบดูสกได้โจมหาลุกหลอกมหาอาจ้าไปเชียบรอด
เงียนทนามก่อนน่ะจุกนะเนี่ยคลาสก่อนน่ะจุกทนามตามเกตามไอ้แต่จุกปนตันนี้กี่หายนะก่อยปีจันมาเว้นเหมือนแมนไก่ครูนี่คือเมาเว้นคือจุยโดมาดองหลังมันจุกไอ้น่ะหลังนี้จันเมาจุยโดอันนี้ช่องซัวเนี่ยจุกปนตันนี้กี่นู่นขนมนู่นบันทีบันเจย์ตัวละหายช่องจุกนู่นเป็นเด็กช่องจุกกุ๊กปีไข่นู่นขนมไข่บันทีบันเจย์คือช่องจุกกุ๊กจีมวยนั่งเนี่ยเงียนทนามcái đặt trong chỉ mùi nâng một đôi nhẹ nhiên thân làm chân hai bàn trong đăng rừng nâng trả ấn biện bòn nâng rừng cường nhiên nâng hay nhẹ tốt xanh xe gần chân đáy và cả lãnh nhẹ tốt nô bởi tay cam chí cứ chia gần lãnh đè bởi bật nâu ông bơ mân trăm trấu bởi bật nâu rương đè khu áo ông bơm đè dương mươi khánh tha mình mến chia gần lãnh xâm rạp cái bài nụ tỉ bà nâng chung xông trả lời bằng nâng hay biện bòn nâng ở đồng nai cá này ở bob cá đực nom ở bob tây cam chía xem chi thế nào bên đấy cứ dương cầm phong tài miền cá ở tây sài gòn cầm phong tài của mol đâu ở vây đại chi xem chi chị mong muốn á tây ở sài gòn cứ cái phơi cái cá đòi mặt chót cái phơi cái cá đầm bay ở miền cái hào tham miền sài thêm tiếp du ở vây cái ắt phơ đầm bay đua là lông ngày đang hơi sai mau cùng mình đi tại đại bên tây đôi bên tây cam chia chân bên tây cam chia miền bổ vua dương chia bọt thì sao này nó chia bọt thì sao đại dương ở khnía ở khmai dương ở khnía trâu tè trong trăm hơi trâu tè ruộng khnía chia sẻ cứ bị chia bọt nhưng tại mà đó chúng ta dương và chia bọt cua tại sạch cảm bên tây cam chia cày pi miền cây prong pin thì công paris cày miền cà rịt trong cà bọt chân áo đó bà sân chia và tây cam và chia dương tục ở cả ao an đạt chia kỷ nơi mản nát rồi có biển nát thêm chia cho ta tây cam chia về đi cứ dương mình bỏ bạc về tình yêu thì vận tài đòi xa dương tiệm ở khnía tranh là bệnh con phụ của mình đi bà vẫn đánh ông ca sản chia tranh nhằng lươn đây đầm bay tha tục luôn ai chỉ nghĩa riêng trong luôn anh ai chỉ riêng trong cả bọn nó luôn anh bạn hơi bà chân nhà mày cho ta phụ đại ca đi cứ hư mình chào thế à là bệnh cò thọc tiệp là bệnh cò đi bà dân tục tè biển nát dân tục ơi on rạ chiết ông ca sản chiết riêng trong tập biển nát đi chung chia chạy tha và tay cầm chia nâng tư rồi luôn bạch là hơi bà cứ bên đi dương mình về tình yêu tiên anh cái hai ta chỉ mê riêng chỉ bọt vì sao dương hơi cái mơ tiết và tay cầm chia bà sân chuyện đô rồi bỏ bà sân chuyện đô rồi bỏ tay cầm chia hay bà dương đô tư cả nạp bạc xe hơi sạp tè cả nạn tạm xe nâng bình miên ca ở tục cắt nơi rồi bọc đại ca thế cứ nâu tả đà đà thì chẳng hỏi ban chìa và tìm kia kìa chặt giấy nhạc bảo sân chìa đồ hỏi tư trâu tài ở rừng môn nó trâu tài ở rừng môn đậm bay tục tôi cùng ôi à trò răng cùng mình đi nâng vì triết chôn vào tiệt chẳng bảo dương cùng ôi tục cùng ôi miên trả răng phụ của mình đi nâng mau chơi chơi tiết cư miền tài kịch bồn phim thì không phải thế để ai thua ai và tế dưỡng mình ai và tế xin xin tiết màu chơi chết nó lưu và tế cam chia chẳng hai bàn nhịp xem tha và tế dưỡng nơi dù một vài thì bảo vốn là nơi miền ca riêng trong khuôn ở bàn rừng môn chìa bị xe cư bị chìa bảo rõ luôn anh khi em tha khi miền ấy khăn chưa bị chìa bảo rõ thế bảo chìa bảo rõ dưỡng khăn bảo chìa bảo rõ dưỡng tiếng ốc này bất chìa mù mốt trong ban và chia thập và tay tổng ốc như sao trong thà rồi bọc hôn sen rồi bọc hôn mà nét đua sai cần sai cả ban đây vận tay phải chia bọt dương nâu miên ca ở phách giập bơ nâu miên ca ở thay khai cái rương ca pi rồi bọc không phải hôn nâng con đôi để bạn bạn con đôi chỉ dây tại rương này vô bài nhưng cứ con khai còn a món á dây trong món chân món nó cha cha chồng non môn nâng cứ oi tại dây rương này vô bài được con bạn bạn được con khai vận tải sầm rạp dương chủng đoàn cày đi kiểm tra dương công từ dương công ở bạn sát thì dương bạn sát dương thứ ấy là bán này sọc kê đi cái trâu ca ở mình là hàng kê ở dương sầm lọt cồn này kê ở dương sầm lọt khmê nhỉ kê tụ bay chỉ khmê nâng thua khó chẳng nào cả rồi kê ở dương nhỉ dây ở xua là bay cùng ở ấy cùng ở khmê vì bạn sát cùng ở khmê vì miền ca phải khai ở khmê nâng hiên cả nhà khmê hiên không ai nâng thơ ấy có bàn sầm rạch không ai nâng cứ khla han cứ ai hiên sầm rạch cái ca ấy mỗi đòi khuôn ai hay khuôn ai thơ hay khuôn ai hiên từ tu có trầu
จังบ้านจะกอดนู่นแต่ต้นซอยกอดนู่นแต่คลายใช่ปีชีพรอดยังนู่นแต่ต้นซอยนู่นแต่คลายนู่นแต่มันเมียนเอาไว้ได้จีรบครุ่นไอ้เหมือนเมียนเอาไว้ได้เฮียนอากัดในครุ่นไอ้คือเธอไอ้ก่อนบ้านสำหรับได้ต่อเลยยังเฮียนอากัดในครุ่นไอ้ยังเฮียนถ้ายังบ้านนายแต่ยังดาวโจหรือโยบายยังอ่ะนายจะเพื่อจีเนะประชังไอ้เต้าแต่ยังเพื่อออยดาวตีเป็นจับยังเพื่อออยอ๋อปิดจัดปิดทลายก็มาเป็นอะไรกันยังเธอทราบแต่อ๋ออยากรวมลายเธอหรือโยบายลายนึกเคยเถอะเกมอนเจย์ทางเจ้าไม่ถึงเจย์เอเจย์ไอ้บ้านไปย่อยไอ้ไอ้ซาไปยังแต่ชื่อเก๋ยังชอบเธออันนั้นก็คือจะบาราเจย์แต่ยังเธอไอ้อัดบาร์หลอกบางยังทาเอาแล้วยังด่านายแต่ยังด่าจัดเฟอร์กาแบบไปจองบ้านทาปลาโดตัวไปกี่ยกดอกนายมาเอายังก็ได้แต่ยังมันเต้ากาเต้ยังส้มตรมแต่ยังเต้ากากาพลาดูยังเต้ากากายปลายสังกุมอันนั้นบานเต้ารุ่ยให้บริษัทกีสระบกีเธอโยบายปุ๊บสระตะกีมอเท้าลูกโอนไอ้เต้ากันดอกนายนี่เต้าให้บักเธอไอ้เตี้ยเต้นบักเธอปนักไปช่างไอ้บานไอ้ก่อนไอ้เกมยัยปนักเล่นเต้าบักเต้าคลอบเต้าเกบักอันนั้นโกดาวีอัดเต้ามุกตีป่ายังเชียไปเชียบรอดกับดาวยังเชียเนี่ยนโยบายกับดาวยังเต้าแต่เมียนโกลนโยบายฉบับล้อยังเต้าแต่เมียนกับนัดมวยท่ายังจังกายปลายสังคมอันนั้นบันเตอร์รุ่ยบันทายังต่างออกเนียเตเธอหลงเปาะหลงเวยเธอเหมือนดังเธอเหมือนลื้อแต่นั้นคิมท่ายังต่อสู้อัดบันไอหนึ่งต่างมุกตีบันจังคิมมือท่าเราดิสติมวยคือจันเศรษฐกิจทะเลหายหายจับดำประเทศสไลต์ต่างออกกิจจับดำดอกรงจักจันกิจเตจันนาประดาวประดาวสมัยจะสารรามได้ยันนู้เราดิสติกุมพงจะต่ำลางรงจักอย่างเช้าหนึ่งประเทศจันอันนู้สารรามได้จังมีในทางไปสหรัฐอเมริกาอนาคตเติร์กาเหมือนลึกชันนะเติร์กาในสหรัฐอเมริกาไฮประเทศสไลด์คือเติร์กาคือบานลอยอัดมีเรื่องคลายกิบเบาอัดเรื่องคลายแต่เติร์กาคือบานลอยให้ลอยจังนะเติร์กาลงจะใส่โกเติร์กาลงจะไอ้จะได้คือแต่ทั้งไงตีมวยเปียตัดอย่าชอบมาเปียตัดคือแต่เราแต่ลอยจังเปียตัดคือลอยเปียตัดคือลอยอัดมีเรื่องปลุยบารองท่าอัดลอยเหมือนไอ้คืออัดมีในมองนะคือรงตัวกรมฮอนกิมวยคือเกมียนลอยดังเก่านักน้องกระทรวงการเงินเกนั้นตัวใบจีร่วมจัดนั้นไซต์ต้นก็ได้ก่อเกมียนลอยดังเก่าสำหรับบ้านออยการมาก่อกี่ยังเกมเหมือนออยการมาก่อไปเดกรมพลมวยไซต์ต้นสำหรับแต่โดยไปเชื่อประวัติขมายเขาเนี่ยร่วมจัดจันบัตวีไอ้น้องเนี่ยสลังกังตัวกาปีรบบอคันจันโยรบบอตัวโลกไอ้นั่งอัดปานประไทยอัดเต้เกมเหม็นชูดจังเงี้ยรัฐาปีบาเก้เกมเหม็นเธอชูดโดยคนแซนนี่ตัวใบจีโรงจักรนั่งบัดเฟียกระดอยโรงจักรนั่งรถลอยตะแกรงนั่งเต้าแต่เมียนลอยดอกกอลนกน้องกระซูงกลางเงี้ยลมอมมาท้ากรรมกอบักมาไทยนั่งปีเมินดุลาอันนี้มวยท้อนะจังเกตเราเมียนลอยต่างก้อนอย่างติดกับใบเมินดุลาบุญเมินดุลาหนักนองตันนี้กี่หนักนองกระทรวงการเงินได้เป็นแต่กรมคนหนึ่งใส่ทุนคือกระทรวงการเงินเกี่ยนึงโยกลอยต่างก้อนหรือบอกกรมคนนั้นโยกมาบ้างเอากรรมก้อนจังเกมันเกี่ยกับเปียกรรมก้อนพวกกรรมก้อนก็ทัวร์การมวยไทยทัวร์การมวยไงรู้มวยไงก็อันนั้นโดยตะไคร้ที่ตะไคร้กี่เป็นแต่เกย์ไซกับไลน์นั่งเกย์ตัดเธอกับไลน์เซย์เทียบเกย์โรซี่บานเซย์เทียบเกย์ไซแต่กับไลน์ประเทศกัมพูชีเกย์ไซแต่กับไลน์นองประเทศกัมพูชีจังเกย์เมียนลอยต่างก้อนนู้กับไลน์เกย์เซย์เทียบนองประเทศเกย์เซย์เทียบจังเกย์มันคว้าเลยเกย์ไซนั่งเกย์รถปล่อยเคยไงนะจนจีดรงจักรกัดเดย์สกไม้ยืนแต่เคยมีตะไครถปล่อยนั่งเหม็นรถครูนเต้นเกย์บานลอยจังไลน์นองประเทศเกย์ลอยแล้ววอลเลียนไงจังเกย์ก่อนแต่ไทยนั่งจอดเงินลอยบ้านเกย์มันติดยัวลอยเกย์มาบ้านเอาเต้เกย์มันเพลเต้นะจังขาดเต่าเกย์รถบัดเต่าให้นอนเงี้ยเต่าโมลาบ่อนั่งลุ่ยใจเคลียร์ไหลลองใจเคลียร์เต่าเกย์มันเธอจังเต้นะกับเต้เกย์กึศกูเนี่ยใครกรอเกย์กึศกูฮานิไพเปรย์ได้ใส่ทนไอ้คือเกมีนเลยต่างก้อนเกมบาประคายเอากรรมก้อนเกมันเอาอัดเต้จังบ้านประเทศกี้นะโดยรงจักรใส่โกนเอาศพแคนาดาอะไรชมรุ่นนู้นมวยไงจึงกับโกรับปอนรับเมินรับไซรับเลียนกับบ้านหลวงปู่นะชาวเมืองเต้นหายก่อนนะได้เพลิงมาเพลิงก็บ้านนั่นนะได้เพลิงแต่บุญปรามิตีนั่นก็ละเมาไอ้นั่นคือโอ้บ้าคือเกี่ยขาดลอยรอบเมินละหลวงปู่นะรอบเมินรอบไซละหลังจังไห้บานเชียรงจักรมวยคือกิจจำนั่งชนะนะรงจักรมวยกิจจำนั่งไห้กิ
กอ้อยประคายยืงทลายหอยน่าหอยกรรมกอกรรมการนี้มีประอปทอมสมบัยแต่มีน่ะประเอ้ยอ้อยมาซามาชั่นน้ำประมาณดองนั่นคือแต่กกรมหดนั่นกิจเจนเอายืงเทียดมีน่ะประแตรประได้ยืงสลับนะก่อนน่ะสลับน่าสลับนกนงแหลงกลางยืงนกนงหรือยะยืงเทกานั่นคือสามสิบหมื่นดอลลาร์นะสามสิบหมื่นดอลลาร์ปนักขโมยบานใช้เนี่ยบุคคลสลับบานบานโกนเจ้ากร่อยนะคือสามสิบหมื่นดอลลาร์ดำไปบานปีกาสลับเปรย์ยืงเทกานั่นมีน่ะบัวคือกิจจำยืงมวยจีบนะเปลยืนเธอการนั่งมีรบัวนะบะใดบะเชิงไอ้คือเกณฑ์จำยืนมือจุบแต่สมคล้ายอ่อนเนี่ยเธอการน้องไอ้ที่เหลือบะใดบะเชิงดาวสมเตียนก็เท่าเหมือนกับแม่นาควอลได้เหมือนมุกสัตว์ไม้มุกสัตว์เอาไว้เท่นะไอ้จังครุฑน่ะไอ้กุศลาจอบะใดบะเชิงสลับไอ้ก็เหมือนควอลได้นะบะสลับเอาเลยเต้าจับไอ้นะบะถ้าบะใดบะเชิงเอาอีแต่ชีบาจึงดึงติดตัวจับนะอ่อนได้สกีอ่อนได้นะนะเป็นแหล่มีนกรุธนาไอ้ดอลบักใดบักจึงมันไอเธอกาบานคือเราแต่งจำเกมมวยจีบประแค่เกมบานโดยดาวนะเอาประมาณโดยทาเธอกาดึงประแค่เกมมาแค่ใบปอนอลาหรือบุญปอนอลาขนมมาแค่คือเราแต่บานประแค่เกมนึงเราโคดดอกเกสลับนะบานออกประแค่นะหรือก็ดอกเทรดเนี่ยดอกสลับเองบานดอกเทรดดอกเทรดยังอายุประมาณ65รอดกิโตรอัตราจังคือ65ประคายยังจบนั่งให้โจซีลอยอัตราดอกป่ะจังคิมแค่นี้มีแต่ปนังสมอคนบอกปนจุดจิตป่ะจุดที่ทั้งไงกรอยเตี้ยให้สังคมทามีนปอมมีนไอพลายให้บอกปนชื่อเจาะบอกปนนักยมก่อนเอาตึกกำลังตึกจัดบอกปนตึกออกเนตรตึกหมดให้บอกปนตึกชื่อให้เมียนจุ่มเนื้อจัดท่าระบบรายการเลยมีพบโลกมันทัดเทเตะให้ยืนเตาสังคมเลยเนี่ยไปเชื่อทับไตยืนเตาแต่ประกันชอบมนุษย์ยืนตึกออกเนตรประกันชอบในระบบไปเชื่อทับไตบอกปนนักกำจังปานระบบรายการดอกดึกนอนต่อปุยต่อปงนี้บอกปนกำเตาการซอกคือวิอัดจำแนงไอ้ดอกยืนเตะจำอัดจำแนงไอ้ดอกไปเชื่อประวัติให้บอบอบโอนแต่ก็คนนี้นั่นแหละหลงงบอบโอนคลาสก็หลงงกดเนื้อแต่กดเท้าดักนอนต่อปุยไอต่อเต้ากดเหมือนควาลเต้กดอันนั้นยำทาจอบไปอันนั้นก็เกมเหมือนได้จังปันขาดดักนอนต่อปุยการดักนอนรายการเต้บาคือจังปันแต่ไปเจอตับไตปัวประเทศไปเจอตับไตแต่ก็คือเจอบริษัทอัพได้ประบายบาคือเมียนแต่ประเทศรายการเต้บาสมอคนสมบูรณ์